이것저것 다 먹어봤는데 가루 농축수의 인위적인 맛이 거슬리고 물 계량만 잘못해도 확 맛없어져서 남편이 끓이면 망. 떡 넣고 한참 끓여도 양념 하나도 안 배서 무슨 맛인지 모르겠다. 결국 유명 레시피 찾아 따라해봤지만 이 맛이 아니잖아. 이렇게 읍스행되길 수차례. 그러다 정착한 심플리 떡볶이는 다른 것들과 달리 육수 배합된 소스랑 한 방울 필요 없이 다 넣고 끓이면 끝. 누가 언제 끓여도 항상 그 맛. 소스도 넉넉해서 튀김, 만두, 김밥 뭘 넣어도 한상궁합에 푸짐한 한 끼 되더라고. 양념과 떡이 겉돌지 않고 단짠의 밸런스 최고라 한번 먹어보면 출구 없어. 여행 캠핑 가지고 가서 먹기도 너무 편하고 볶기는 매워야 맛있다는 편견 깨주는 짜장. 고기 반 떡 반 소불고기 공중 떡볶이. 닭갈비 버거면은 치즈 맵닭까지 전부 다 도둑